চৌধুরী সাবর হাস মানুষ। মানে চৌধুরী সাবর হাস মানুষ। তো চৌধুরী সাবর হাস মানুষ অইলে অনে টাই ফরিয়ে না, ফ্যান রিং টিং গরি চলিবান না, অনে এন গরি কে চলতো, এডে কে হাজ গইত্তে লাগে? না, এটা আমার পেশা, আমি চাই, আমি পেশা গরি হাই। আচ্ছা। আমি চান্দা করি ইন তো হান নাই। আচ্ছা, আচ্ছা। ইন টিয়া বরহত নাই। হ্যাঁ। হাম গরিলে টিয়া বরহত আছে। বরহত আছে। হ্যাঁ। মিশর দোয়া বরহত আছে। দোয়া বরহত আছে। হাজ বরহত আছে। দর্শক, অনারা দেখতে লাইগ্গন না, বর্তমানে এহন মানে আসমান সুট ফেরগিয়ম ফাল্লাই দূর উড়ি গিয়ে, আসলে দেখতে লাইগ্গন না কি লাল লাল বাবাসা হাজালা হত হত লুয়া হদিন দিয়ে দেইক্কন না, ঘর ঘর দিয়ে ইন বাজি, অইন্য কিছু নয়। আগে দিতো দে গাছ, গাছর মধ্যে জাঁড়া দিলে ফুক বারে, এহন ফুক বারে ন, বইন টিয়া বারে, জাঁড়া দিলে কি টিয়া। এতাল্লা এহন বর্তমানে মিছে ঘর ঘর দে, অইলে বিল্ডিং, নইলে কি? এইল্লা লুয়া দিয়ানা টোন দি, টোন ইবা নয় বা ডিজিটাল টোন, যিবা লাম্বা ইবা বরবরে মানে এক্কবার অই যাইবো দিবা। তো এহন এডে হাজ গরদ্দে খুব দক্ষতার সহ হদুন মিস্ত্রি আছে দেইক্কন না? তো এই মিস্ত্রি উনত্তুন কিছু সাক্ষাৎকার লই, মাসালা ইতারা বিভিন্ন কিছুত কিন্তু জালিয়াতি আছে। ইতারা যে এডে হাম গরের এত সুন্দর গরি, আসলে গাছ বাছ তো বেঁহা তাহে, তেরা তাহে, উজু ইক্কে তাহে, ইঁ হন আইলে তেরা বেঁহানা, ইঁ সুজা গরি কি সুন্দর গরি মারের দেইক্কন না? তো ও মিস্ত্রি সাব ইক্কে আইয়ন। মিস্ত্রি সাব ভাইয়ের আঁই এক্কানা গরি সাক্ষাৎকার লইম, এই টোন, এই যে কি সুন্দর গরি বাবা, তারা লুয়া দিয়ানা টোন মারে। ভাইজান, ভালা আছন না? আছি, আলহামদুলিল্লাহ। এই যে আঁই দেহি তো না, এই ঘরগানত আইয়েনে কি সুন্দর গরি লুয়া দিয়ানা অনরা টোন মারিবান। জি। লুয়া বইন তো খুব সুন্দর লাগের। জি। অনরা মিস্ত্রি হন? মিস্ত্রি আঁরা দুনোজন। আচ্ছা। জি। তো অনরা মেইন মেইন মিস্ত্রি হন? মেইন মিস্ত্রি অইলদে আঁর বস। বস ইবা? হ্যাঁ, ওসমান ভাই। হ্যাঁ, ওসমান ভাই। ইবার আন্ডারে আঁরা হাজ গরি। আচ্ছা। বাঁশখালী হোক, সাতকানিয়া হোক, হ্যাঁ। লোহাগড়া হোক, যিক্কে যা ফরে, আঁর বড় ভাইরে লই যাই, ইবা হাজ হর্ম লয়, আঁরা সুন্দর যাইয়েরে, তিনজন যাইয়েরে হাজ হর্ম গরি দিয়াই। এবং যিক্কে যাই গরা ফরে এক্কে গরি আইয়ি, এমন উসমান মানুষ, উসমান ভাই তো মানুষ ভালা। আচ্ছা। বুঝছন না? ইবা হাজ গরি হাইতো চার দে বর্তমানে এহন, চাঁদাবাজি গরি হাইতো ন চার। ইবা তো মহান মানুষ। জি, জি, জি। বুঝছন না? তো অনরা যে এডে হাজ গইত্তে লাইগ্গন, বিভিন্ন কিছু তো আসলে আঁরার বাংলাদেশে এহন বিভিন্ন জালিয়াতি ফরি গিয়ে গই। অনরা এডে হনো জালিয়াতি আছে নি? আঁরার এডে মানুষ আনি দেহাইত ফারিবান, হনো জালিয়াতি নয়। হ্যাঁ। যিক্কে যেদ্দুর দিয়া ফারি, তারে বেশ দিদ্দি, হম ন দির। হম ন দিবান? না, হম ন দির। যিয়ান দি জালা উগ্গুয়া দিয়া ফারি, ইয়ে, এডে হউয়া? তিন্নো দিদ্দি। তিন্নো? হ্যাঁ, সেরামিক্কে চাইত ফারিবান। এ ফিট, ও ফিট, সেরামিক্কে জালাই। জি, জি। বুঝছন না? খুব সুন্দর গরি গরির, যেন বন্যায় যায় নয়, আর উসমান ভাইয়র বন্যায় যেহেতু নয়, এতাল্লাই আরো সুন্দর গরি হাজ হর্ম গরির। ধন্যবাদ। বুঝছন? দর্শক, আসলে অনরা ফুইন্নন, আসলে মানে উগ্গুয়া গাছ, গাছরে বান্দিলে যত বান্দিবা তত টাইট অইবো। ইতারা লুয়া, ইঁ যত জ্বালাই দিবা তত টাইট অইবো। আসলে ইতারা জ্বালাই যদি আবার চাইরগুয়া দিয়া ফরে, কিন্তু উগ্গুয়া দিলে সমস্যা নাই, ইতারা হইতো চাদ্দে নয়, উগ্গুয়া দিয়া ফরে আঁরা চাইরগুয়া দি দি। হতা ন বুঝন? তো এই উসমান ভাই আসলে অত্যন্ত উগ্গুয়া মনে গিয়া মানুষ, ভালো মানুষ। আসলে দীর্ঘদিন ধরি আসলে এই আওয়ামী লীগ আমলর মধ্যেও খুব নির্যাতন অইয়ে, আর গিয়ে অইলেও, জিয়লত আছিল বহুত দিন ধরি। এই মানুষটা এহন বহুত জনতা আসলে বহুত ডইল্লা গরি এহন বর্তমানে ক্ষমতা আইস্যে হিসাবে বহুত ডইক্কা গরি হায়, কিন্তু আঁর ভাই জানা আসলে হাজ হর্ম গরি হার, দেইক্কন না। সবসময় আসলে আঁরা বিভিন্ন ডইল্লা দেখি চৌধুরীর ফোঁয়ারে প্রোগ্রামত যদি আরো ভাইজান দেহা যায় মোটরসাইকেল লই বু বু গরি যাগই, দেইক্কন না? মাশাআল্লাহ। তো ভাইজান, আসসালামু আলাইকুম, ভালা আছন না? চৌধুরী সাবর হাস মানুষ। মানে চৌধুরী সাবর হাস মানুষ। তো চৌধুরী সাবর হাস মানুষ অইলে অনে টাই ফরিয়ে না, ফ্যান রিং টিং গরি চলিবান না, অনে এন গরি কে চলতো, এডে কে হাজ গইত্তে লাগে? না, এটা আমার পেশা, আমি চাই, আমি পেশা গরি হাই। আচ্ছা। আমি চান্দা করি ইন তো হান নাই। আচ্ছা, আচ্ছা। ইন টিয়া বরহত নাই। হ্যাঁ। হাম গরিলে টিয়া বরহত আছে। বরহত আছে। হ্যাঁ। মিশর দোয়া বরহত আছে। দোয়া বরহত আছে। হাজ বরহত আছে। হাজ বরহত আছে। আচ্ছা, বিষয় ইয়ান অইলো যিয়ান শেয়ার গইত্তো যে আসলে যারা ফুইসাওয়ালা অয়, ইতারা তো বাদে বিল্ডিং টিল্ডিং গরি ফেলা। আর না যারা ফাড়াইয়া আছে, আঁরা এইল্লা সিম্পল গরি উগ্গুয়া এইল্লা টোন যদি আঁরা গাছ দিয়ানা দিলে, এই ঘরগান গাছ দিয়ানা দিলে হদুন টিয়া হরচ অইত ফারে, আর গাছ ছাড়া লুয়া দি গইল্লে হত টিয়া হরচ অইত ফারে, আঁরারে এক্কা তফাত দন চাই। দুই হদে 50,000 টিয়া হরচ অয়। মানে ইয়ানত হন নাই না, এক্কান আইডিয়া। ইয়ান প্রায় 1 লাখ, 1 লাখ 30 হাজার। 1 লাখ 30 হাজার মানে, অনে লুয়া দি। হ্যাঁ, লুয়া দি। যদি এনে গাছ দি গইল্লে অনুমানিক হত টিয়া যাইবো? গাছ দি নইলে 1 লাখ, 1 লাখ 10 হাজার টিয়া আইবো। 1 লাখ 10, 1 লাখ 30, তাহলে 20 হাজার টিয়া তফাত। ব্যবধান। জি, জি। কিন্তু মানুষ বলতে লাগবো। জি, জি। কিন্তু ডর ভয়ে ন করে। জি, জি, জি। কিন্তু উগ্গুয়া গাছর যে দাম, এক্কান লুয়া দেয় এই দাম। এই দাম। এই দাম। নইলে 10-20 হাজার কি করে দেয়? আচ্ছা, আচ্ছা, আচ্ছা। কিন্তু সবচেয়ে মানে লুয়া দিয়ে গেলে ভালা। জি, জি। মানে সারা জীবন গ্যারান্টি। বুঝছো না? জি। তো এহন আঁরা সাতকানিয়াত যদি অনরা কিয়র বিভিন্ন জাগাত ফোন দিলে অনরা যাইয়েনে হাজ গরিত ফারিবান না? সারা দেশে যাইমু ইনশাআল্লাহ। তো আঁরার নাম হইলে টিয়া বেশি লইবা না নাকি হম লইবা? না, না, টিয়া হম লইম দে। হম লইবেন তো? আচ্ছা, তো লইম নাই। আচ্ছা, আচ্ছা।